বুঝাই দিব লাগে। হ্যাঁ, তুই কুন? ওই, তুই কুন তোক বুঝাই দিব লাগে রে? আমার মুসলমান রাইজে কাক নিমন্ত্রণ দিব, নি দিব, ইটা আমার মুসলমান রাইজর কথা। তুই কুন? Get out from here. ও মোস্তফা কামাল, এ যে সেরা, ইন্নের কি হইছে বেটা? এত রাগ করতাছুন কে? কেউ ধর্মীয় সভার দাওয়াত করে না বেটা তোমারে? কে গো মোস্তফা কামাল সেরা? কেউ দাওয়াত দেয় না তোমারে? ঘরে বইয়া কি করতাছ? আর কার হতে রাগ দেখাও বেটা? রাগ দেখাবার জাগা পাও না? একদম ঠিক কইরা আলবাম, বুঝছো? যাহাতে আইয়া সোশ্যাল মিডিয়াত কইবা না, মুসলমান রাইজে সভা সমিতিত কারে ডাহে? ভালো ভালো আলিম উলামারে ডাহে। আঙ্গর মুসলমান সমাজে না লম্পট করে ডাহে না। তুমি নিজে এটা কি? হ্যাঁ, তো তুমি যে কইতাছো, "মোৰ এনেকুৱা বেয়া লাগে, দাড়ি চাড়ি কাটি পেলাব লাগে, এনেকুৱা লাগে।" ওই, তোর দাড়ি আছে নাকি? হ্যাঁ, তোর নিজে একটা দাড়ি কাটা মোল্লা, সেই কারণে তো তোক সমাজে না মাতে, তোক সম্মান নিদিয়ে, তোক শ্রদ্ধা নকরে, তুই নিজে বুঝি নাপাও নাকি? এই টিআরপির ভরসা করি আৰু কিমান দিন চলিবি ক? তোক ইমান ভাল ভাল চাকরি দিলু, সেলুনর চাকরি দিলু, আমার তাত সেলুনর অভাব, এটা ভাল নাপিতর দরকার। তোক কিমান বার মাতিলু, হাজিরা 15 টাকাত কই যা 20 টাকাই বারো দিলু হে, তুই কিয় নাহ? হ্যাঁ, তুমি মুসলমান রাইজরে জ্ঞান দিবার আইছো না? সেরা, সেরাগিরি ছাড়াই আলবাম, বুঝছো? যাহাতা পেশাল পারবা না কইয়া দিলাম। আঙ্গর মুসলমান রাইজ, তুই তো আঙ্গর মুসলমান রাইজর ভিতরে পড়োসই না, তুই আঙ্গর কথা কিরে পারস? তোরে আমি কইয়া দিতাছি, আঙ্গর ইসলাম থাকি দূরে থাকবি, আঙ্গর মুসলমান থাকি দূরে থাকবি। সেরা, তুই আঙ্গর সমাজে হইলে তোরে তো কতদিন আগে, কত বছর আগে বয়কট কইরা থইয়া দিতাম, জানোস? এটা আঙ্গর ইচ্ছা। আঙ্গর মুসলমান রাইজে সভা সমিতি করমু, কোন হুজুররে ডাকমু, কোন আলিম উলামারে ডাকমু, এটা আঙ্গর কথা। তোরে জিগাই আনমু নি বেটা? এ মোস্তফা কামাল নামের সেরা, তোরে তো মানষে আজহারি কয়, আমার লাইফে তো তোরে আজহারি কইবো না। তুই একটা আন্দাজি, আন্দাজি বুঝস? তোরে এই আন্দাজি সার্টিফিকেটটা দিলাম, কি করবার পারস করিস, বুঝস? তুই নিজে নবীজির সাথে দুশমনি করতাছ, তুই নিজে নবীজির সাথে গাদ্দারি করতাছ, তুই গুস্তাখে রসুল একটা মানুষ, তুই নিজেই দাড়ি কাটস। এই দেখ, আঙ্গর দাড়ি দেখ, একদম সুন্নতি দাড়ি। বেসাল, তুই আঙ্গরে জ্ঞান দিবার আহস না? এটা আঙ্গর ইচ্ছা। আঙ্গর ওয়াজ মহফিলে তোর মতো ভণ্ডরে ডাকমু না, ভালো ভালো আলিম উলামারে ডাকমু। চাই এটা তোর পছন্দ হোক, চাই এটা তোর পছন্দ না হোক, এটা আঙ্গর কথা, বুঝছস? তুই কি মুখ্যমন্ত্রী হয়ে গেছস নাকি? তোর কথা শোনা লাগবো রে? এটা পাতলা সেরা ফাইজলামির জাগা পায় না, সোশ্যাল মিডিয়াতে আইয়া পেট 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 করতে থাকে। একদম চুপ। আঙ্গর সমাজর কথা আমরা বুঝমু। কারে দিয়া সভা করমু, কারে দিয়া সভাপতি করমু, এটা আমরার কথা। তুই কেডা রে? সেরাগিরি বাদ দে, বুঝছস? নাটক বাদ দে। মানষর কামলা দিয়া খাগা দা। এই উদালগুড়ি ডিস্ট্রিক্টে মানষে সবজির আবাদ করে, মানুষে মানুষ পাইতাছে না, কামলা মানুষ পাইতাছে না। তুই একটা বেকার মানুষ, যা। আমি কইয়া দিমু, উদালগুড়ি দরং ডিস্ট্রিক্টর মানষরে আমি কইয়া দিমু, তোরে 200-300 টাকা করে হাজিরা দিব, যা। দুই টাইম খানিও দিব, যা। কাম করে খাগা দা। তোর মতো মানষরে সভাত কিয়রে মাতেরা জানোস? এই যে ভণ্ডামি কথাবার্তা কস। এই ওয়াজ মাহফিলে মুসলমান সমাজে কি ভণ্ড করে ডাহে? হ্যাঁ? আলিম উলামারে লম্পট কইতাছ, একটা বেয়াদব। একদম চুপ। আলিম উলামারে নিয়া কথা কবি না। লম্পটগিরি ছাড়াইয়া দিমু। কথা কইতে কইতে বাইরে গেছো না? এই নবীজির রক্ত মাহা দিনী মহফিলে কি আমরা মুসলমান রাইজে লম্পটগুলোরে ডাহে? তোর মতো একটা ভণ্ডরে এই জন্যই তো ডাহে না। ভণ্ডামি বাদ দে। এখনো সময় আছে, ভালো হইয়া যা। বুঝছস? বাড়ে বন পুড়ে। তোরও কিন্তু আল্লাহর পক্ষ থেকে গজব আইব রে, এটা মনে রাখিস। ইসলামরে নিয়া যাহা তাহা কথা কবি না, আলিম উলামারে নিয়া হাত তুলবি না, না কইরা দিলাম। বাহ, তোক বুঝাই দিব লাগে। হ্যাঁ, তুই কোন? ওই, তুই কোন তোক বুঝাই দিব লাগে রে? আমার মুসলমান রাইজে কাক নিমন্ত্রণ দিব, নি দিব, এটা আমার মুসলমান রাইজর কথা। তুই কোন? Get out from here.